สวัสดีเจ้า มาถ่ายสวนหน่อไม้ไผ่เขียวหื้อดูนะเจ้าเนาะ ตรงนี้จะเป๋นสระน้ำเจ้า เป๋นสระน้ำตี้ขุดไว้ในสวนนะเจ้าเนาะ นี่อาจจะอันนี้ตี้มันบ่เรียบนะเจ้า เป๋นสระน้ำเจ้า ขุดไว้ในสวนเจ้า สระเก็บน้ำเจ้า วันนี้ปาเปื้อนๆ แล้วก็เอฟซีมาดูสวนนะเจ้านะ อันนี้ต้นยูคาเจ้าเนี่ย ยูคา พอดีอ้ายบ่าวเปิ้นเฮียนตางด้านเกษตรมานะเจ้าเนาะ เปิ้นก็เลยทำครบวงจร นี่ยูคาตี้เห็นอยู่นี่เนาะ แล้วนี่หน่อไม้เจ้า หน่อไม้ หน่อไม้ไผ่เขียวเจ้า ส่วนมากหน่อใหญ่เจ้า เป๋นหน่อไม้ หน่อไม้หวานนะเจ้า ต้มสุกไวเจ้า สระนี้ก็ปล่อยป๋าตวยเจ้า แต่ส่วนใหญ่ระวีแชนแนลบ่ได้มาทำตวยนะเจ้าเนาะ หื้อแกทำคนเดียวนะเจ้าเนาะ กล้วยก็ปลูกตังปู๊นอีกเจ้า กล้วย มืดก่อเจ้า ตะวันอยู่ตังนี้เจ้า ถ่ายตรงนี้นะเจ้า มาดูสวนหน่อไม้เจ้า มาใก้ๆ ดนตรีหน่อยนะเจ้า ดนตรีเปิดเองต่างหากนะเจ้า ลมเย็นๆ เจ้า ลมเย็นๆ หน้าหนาวมันทรมาน หวนคิดถึงบ้าน ลมเย็นเหมาะขนาดเจ้า อากาศบริสุทธิ์ กล้องบ่มีตี้วางนะเจ้า ถือเองเจ้า อาจจะสั่นหน่อย เพราะพื้นที่มันบ่เรียบอะเจ้า พื้นที่บ่เรียบ มาดูหน่อ สวนหน่อไม้ เมื่อกี้มาดู ตะกี้ดูกล้วยนะเจ้า บ่าเดี่ยวมาดูหน่อไม้นะเจ้า พามาดูหน่อไม้ แหล่งน้ำก็อุดมสมบูรณ์ดีเจ้า บ่ถึงกับแห้งนะเจ้าเนาะ มีน้ำอยู่ มีน้ำอยู่เนี่ย สูบมารดน้ำต้นไม้หรือจะตักมาก็ได้นะเจ้าเนาะ ต้นกล้วยกับหน่อไม้เจ้าส่วนมาก สระน้ำนี่ก็ลึกน้อยเจ้า สระน้ำนี่ก็มีป๋าอยู่เจ้า มีทั้งป๋าทั้งไก่นะเจ้าเนาะ มีทุกอย่างเจ้า พริกก็มีเจ้า ถั่วฝักยาวก็มี แต่ถั่วนี่ก่ำลังปลูกนะเจ้า ยังเป๋น ผลผลิตยังบ่นักเตื้อ ก็ถือว่าโอเคเจ้า ถ้าอยู่แบบพอเพียงอย่างอี้ก็โอเคเจ้า บ่มีหยังนะเจ้าเนาะ บ่ต้องดิ้นรนหยังนัก อยากกิ๋นไก่ก็มีกิ๋น อยากกิ๋นป๋าก็มีกิ๋น อยากกิ๋นหน่อไม้ก็มีกิ๋น บ่ต้องได้ซื้อเจ้า อยากกิ๋นผักกาดเฮาก็ปลูกเองเจ้า วันนี้ปามาดูสวนหน่อไม้ ขอบคุณเปื้อนๆ นะเจ้าตี้เข้ามารับชมเจ้า ระวีแชนแนลเป๋นเกษตรกรตี้บ่ได้ทำจริงนะเจ้า มีคนทำหื้อนะเจ้าเนาะ แต่เดี๋ยวนี้ยกหื้อลูกสาวเรียบร้อยแล้วเจ้า เพื่อ คนเฮามันบ่แน่นอนนะเจ้าเนาะ ก็มีลูกสาวคนเดียว มีลูกสาวคนเดียว นามว่าแม่นางกวก ลูกสาวทำงานราชการเจ้า ทำงานอยู่ในโรงพยาบาลแห่งหนึ่งเจ้า แกก็บ่หื้อไปเยียะอะหยังนะเจ้า แกก็หื้ออยู่บ้านบ่ดายบ่ดาย อยู่บ้านเลี้ยงหลาน สวนแกยังบ่อยากหื้อมาเลยเจ้า เพราะว่ายกหน้าที่นี้เป๋นของอ้ายบ่าวไปนะเจ้าเนาะ สวน โจคดีตี้อ้ายบ่าวแกบ่มีครอบครัวเจ้า คลิปนี้จะมีความยาวประมาณ 15 นาทีนะเจ้าเปื้อนๆ ถ้าเปื้อนๆ บ่มีเวลาก็บ่เป๋นหยังนะเจ้า เข้ามาดูสักกำก็เจิญเปื้อนๆ ได้นะเจ้าเนาะ คลิปพรีเมียร์ของระวีนี่จะลงเวลาประมาณเที่ยง 30 นาทีนะเจ้าเปื้อนๆ อู้ ลมเย็นขนาดเลยเจ้าวันนี้ อากาศดีเจ้า อากาศดี กล้องล้มเจ้า กล้องดิ้นหน่อยนะเจ้า ล้ม มันล้มเจ้า ต้องถือตวยเจ้า จะถ่ายใหม่ก็เสียดายนะเจ้า ดนตรีพิณฮาว คิดฮอดบุญบ้าน เป๋นดนตรีอีสานบ่ติดลิขสิทธิ์นะเจ้า ของคำแปงแชนแนลนะเจ้า ขอบคุณนะเจ้า คำแปงแชนแนลนะเจ้า ขอยืมมาใจ๊ในคลิปพรีเมียร์นี้นะเจ้าเนาะ ขอบคุณนักๆ เจ้า เป๋นครูเพลงนะเจ้า ตางด้านพิณนะเจ้าเนาะ คำแปงแชนแนล อีก 5 นาทีเจ้า อีก 5 นาทีจะครบ 15 นาที เปื้อนๆ บ่ต้องดูเถิงจบก็ได้เจ้า ด้านนี้ก็มีเจ้า ต้นหน่อไม้นะเจ้านะ มันจะเดินยากนะเจ้า แต่มันก็บ่มีหนามมีหยังเนาะ แต่ตี้มันขรุขระเจ้า นี่ก็หน่อไม้นะเจ้านะ มีหลายต้นอยู่เจ้า ต้นหน่อไม้ มีนักอยู่เจ้า มุมสวนหน่อไม้ เสียงตะโกนเจ้า เสียงคนเปิ้นตะโกนหากั๋น เปื้อนๆ เจ้า คลิปนี้มีเต้าอี้นะเจ้า บ่เถิง 15 นาทีแล้วเจ้า ขอบคุณนะเจ้า สวัสดีเจ้า